ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އައްސަލާމު ޢަލައިކުމް. މި ބުރު އަޅުގަނޑު ކިޔަން މިއުޅެނީ އަޅުގަނޑުގެ އަބަދުވެސް ފޭވަރިޓް ލަވަ ސައްކުލާރޭ، ޒީރޯ ޑިގްރީގެ. ވަރަށް ވަރަށް ރީތި ލަވައެއް އެ. ތަފާތު، މީހުން އެހާ ގިނައިން އަޑުނާހާ ލަވައެއް އަސްލު އެއީ. ވަރަށް ސަޅިވާނެ. ބުރަވިޔަސް ނިދި ކަނޑު ދަތުރުގާ، ދުރުނުކޮށްފިއްތަ ނިދި ތިކަމުގާ، ހުރި ތަނެއް އަތުނުވެ ފަހަރުގާ، ދުރުވެ އޮޅިދާނެ ދަތުރުމާ. ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ. ފައްސިވެލިވުމުން ދަތުރުގާ ލައްކަ ހިތްހަމަޖެހި އުފަލުގަ ލައްވެ ތިބެ ނިދުމުން ކަފީގަ ދަށްވެގެން ބެހިދާނެ އޮޑިމާ. ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ. ދާނުހުން އަތު ހިފާ، ދާނު ދާޑު ގޮތްބަލާ. ދާދުރާ ވިސްނަން މަހުރެފާ ފާދުތާ ސީދާ ބަލާ. ސައްކުލާރަ ދެންނެތޭ، ސައްކުލާރަ ދެންނެތޭ. ހަނދުވަރެއް އޮތަކަސް އިރާމާ މެދުރިޔާގާ އޮޅާލާ މެދުމިނެއްގާ ތިބެ ނިދީމާ ތެދުކޮށެއް ނުދުވާނެ އޮޑިމާ. ސައްކުލާރަ ދެންނެތޭ، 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 ސައްކުލާރަ ދެންނެތޭ. ވަރަށް ރީތި އިނގޭ ތި ހުށަހެޅުން. ހީވަނީ ހަމަ ތީ ނަޒީހުއަށް ހަދާހެން ލަވައެއްހެން. ތައްގަނޑަށް ކިޔާލިހެން ހީވަނީ. ވަރަށް ފުރިހަމަ ތި ހުށަހެޅުން އިނގޭ. ތެންކް ޔޫ، ތެންކް ޔޫ. ނަޒީ. ލައްބަ. ކިޑީއަށް ބުނެވޭނީ ވަރަށް ބޮޑަށް ސޮރީއޭ. އެހާ އީޒީއެއް ނޫން މި ލަވަ އަޑުއަހާލާކަށް ނަޒީ ދެންމެ ތި ޕަރފޯމް ކުރި ގޮތަށް. ދޭތެރޭ ބުނެވޭނީ އެހާ ހިތްހަމައެއް ނުޖެހޭ. ވަރަށް ބައިވަރު ތަންތަން ފްލެޓް ވެސް ވި. ދެން ވަރަށް ފްރީކޮށް ކިޔަން މަސައްކަތްކޮށްފަ ހުރި. އެކަމް ފަހުތަންކޮޅު ހަމަ އެންޑިން ވެސް އެއްކޮށް ނުބައި ހަމަ. For me, it wasn't good. ކުދިން ވަރަށް ރީތި ކިޔާލި ކޯރަސް. އެކަމު ތަންކޮޅެއް ބޮޑުވަރު ވީހެން ކިޑީއަށް ފީލް ވި. I'm very sorry to say this. Yeah. But good luck. Thank you. ނަޒީ. ލައްބަ. އިއްބެވެސް އުނޫޝާވެސް ހިޔާލު ފާޅުކޮށްފި. ފެއްޓީންސުރެ މިހާހިސާބަށް އައިއިރު ވަރަށް ރީތި ވޮއިސްއެކޭ، ވަރަށް ވަރުގަދަ، ވަރަށް ބަރު، ވަރަށް ފިރިހެން ހަސްކީ ވޮއިސްއެކޭ. ކިޔަމުން ކިޔަމުން ސައްކުލާރަ ދެންނެތޭ މި ޖެހުނީ. އިނގޭ؟ އޭރުވެސް ބުނިން ތިއަޑާ ގުޅޭ ކަހަލަ ލަވަތަކެކޭ ޕަރފޯމް ކުރަމުން ތި އަންނަނީ، ރަނގަޅޭ. ބަލަމާ ހިނގާ. މިފަހަރު މި ވާ އެއްޗަކުން ފުރުސަތެއް ދެން ފަހަރަކު ލިބިއްޖިޔާމުން ތިން މީހުން ކޮށްލަން ނެގޭ ވަރު ކޮށްލަދީ. ލައްބަ. އަސްލު ނަޒީހު ދީފަހުރި، ކުރީގަ ދީފަހުރި ކޮމެންޓާ އަޅާ ބަލާފަ އަސްލު ނަޒީހު ތިޔަށްވުރެ ބޮޑުވަރު ކޮށްލެވޭނެ. އަހަރެން ވަރަށް ހަމަ ހިތުގެ އެންމެ ފުނުން އެންމެ އަޑިން ގަބޫލުކުރަން. You have what it takes އަސްލު. އެބަހުރި ގައިގަ ޓެލެންޓް. އެކަމް އޭތި ނެރޭ ގޮތް ނުބައި އަދި. ތެންކް ޔޫ ނަޒީހް. Thank you for being here.